శ్రీమాత్రే నమ. శ్రీమాతారవిందాయ శరణమమ. అశ్వపతి యోగ. విశాల గగన మండలాల నుండి కేవలం క్షణిక దృష్టిగల మా పరిధిలోనికి కిందకి వంగిన ఆత్మ అతనిది. అమరలోకాల నుండి వలస వచ్చినవాడు అతడు. అతని ఆత్మ నివాస స్థానం విశాల ఆధ్యాత్మిక గగనాలు సంకుచితమైన పృథ్వీ పరిధిలో కావు. అతడి నుండి అతని ఆత్మ భూమాతపై అనుగ్రహిస్తూ కిందికి క్షణం క్షణం మారుతూ ఉండే మన దృశ్య ప్రపంచంలోనికి వంగింది. అతని ఆత్మ ఈ ప్రపంచంలోనికి అమరత్వ సిద్ధి నుండి విశాల ఆధ్యాత్మిక గగనాల నుండి కిందికి వంగింది. అలా వంగి ఇక్కడ వలసను ఏర్పాటు చేసుకున్నది. శాశ్వతంగా ఉండిపోవటానికి అతని ఆత్మ పూర్తిగా కిందికి వచ్చేయలేదు. తన ఊర్ధ్వ నివాసాన్ని విడిచి రాకుండా కిందకు వంగి మాత్రమే వచ్చి ఇతర తన కార్యకలాపాలను నిర్వహిస్తుంది. ఈ భూమి మీద అనేక మార్గాలు ఉన్నాయి. ఏ మార్గం ద్వారా ఎక్కడికి పోతామో తెలియదు. దారుల గురించి చెప్పిన వారే కానీ ముందుకు నడుస్తూ దారిని ప్రకాశవంతం చేస్తూ నడిపేవారు చాలా అరుదు. అలా నడిపే అతడు ఒకడు కాంతి కిరణం మాత్రమే కాదు, కాంతిపుంజం. అశ్వపతి పైకి మానవుడిగా కనిపిస్తున్నాడు, కానీ అతని జన్మ దివ్య జన్మకు సంకేతం. రాబోయే దివ్య వలసదారులకు అతడు గుర్తు. పృథ్వీపైకి అతడు రాబోయే వారు ఎలా ఉంటారో తెలియచెప్పేవానిగా అతన్ని మనం గ్రహించవచ్చు. అతని మానవాత్మ లేక మానవ ధర్మాలు రాజీ పడి పని చేస్తున్న ఆత్మలో ఉన్న దివ్యాత్మకు ఒక పారదర్శకమైన ముసుగు అంటే అతని దివ్యాత్మ మానవాత్మలో నుండి కనిపిస్తున్నది. నిజానికి ఈ ప్రపంచాన్ని నడిపే, ప్రపంచానికి దారి చూపే, సర్వము ఎరిగినవాడు అతనిలో ఉన్నవాడు. అతనిపై ఈ పారదర్శక మానవాత్మ పలుచన ముసుగు. తాను ఏ విశాల ఆధ్యాత్మిక ప్రపంచాల నుండి వచ్చాడో ఆ ప్రపంచాలు ఆ కాలాలతో ఇంకా అనుబంధం కోల్పోకుండానే ఇక్కడ భూమిపై మానవ జన్మను ఎత్తాడు. భగవంతుడు భూమికి మానవునికి రుణపడి ఉన్నాడు. అశ్వపతి అందరిలాగే అజ్ఞానంలా కనిపిస్తున్నప్పటికీ అజ్ఞానపు ద్వారాలను ధర్మాలను ఆచరిస్తూ తదనుగుణంగా జీవిస్తున్నట్టు కనిపిస్తున్నప్పటికీ అనంత లోకాలలోకి దివ్య జ్ఞానాన్ని స్వీకరించి ఈ అజ్ఞాన ప్రపంచంలోనికి అజ్ఞానంలోనికి తీసుకొచ్చే మాధ్యమమైనాడు. స్వస్తి. శ్రీమాతారవిందాయ శరణమమ.